สาวอีสานบ้านทุ่งสิแกงเห็ดเนาะค่ะ แกงเห็ดกระด้างอ่อน ใส่บักแข้งบักบวบ นี่เป็นยอดผักอีตู่ค่ะ ใส่บักแข้ง แล้วสิเอาน้ำยานางนะค่ะ เดี๋ยวสาวอีสานไปเอาใบยานางมายองก่อน เป็นน้ำยานาง นี่เห็ดกระด้างอ่อนค่ะ เดี๋ยวนะคะ เตรียมเครื่องปรุงก่อน ขออนุญาตเตรียมเครื่องปรุงก่อนจ้ะ น้ำเดือดแล้วนะคะ เอาน้ำยานางเด้อค่ะ มันจั่งขุ่น น้ำเดือดแล้วค่ะ อาจารย์เอาเห็ดลงใส่ค่ะ เห็ดที่ลาก ผักค่ะ ผักบักบวบ สวนน้องวลินค่ะ ซื้อกับน้องวลิน ผักแข้ง ใส่ผักแข้งลงไปนำ มะเขือพวงแล้วค่ะ เด็ดก่อน บวบอ่อนๆ ค่ะ สวนผักน้องวาริน ตบท้ายใบผักอีตู่จ้า หอมๆ เป็นตาแซ่บปะจ้า นี่ค่ะ แซ่บๆ ชิมมันก่อนเด้อค่ะ แซ่บหลายค่ะ นัวน้ำใบยานาง มาค่ะพี่น้อง สุกแล้วเรียบร้อย สาวอีสานชิมแล้ว แซ่บ มาค่ะ มากินแกงเห็ดกระด้างอ่อน ใส่บักบวบอ่อนๆ จากสวนน้องวาลินเนาะค่ะ น้องวาลินเพิ่นเก็บมาขาย สาวอีสานก็ได้อุดหนุนเพิ่น สาวอีสานกับน้องวาลินก็ขอขอบคุณหลายๆ เด้อค่ะ ที่ติดตามคลิปของสาวอีสาน ทั้งกดแชร์ กดไลค์ แสดงความคิดเห็นกันเข้ามา บ่ว่าจะเป็นคลิปเฮ็ดอาหารแบบบ้านๆ คลิปหาปลาเนาะค่ะ ช่วงหาปลา สาวอีสานกับน้องวาลินก็สิได้หาปลาสู่แฟนคลับได้เบิ่งนะคะ นี่ก็เป็นแกงเห็ดแซ่บๆ สู่พี่น้องกินเนาะค่ะ ขอบคุณหลายๆ ค่ะ